เอา เพิ่นว่าทุกข์บ่เว้น ยากเข็ญบ่กลัว เพิ่นว่า เอา นี่ครับ พี่น้องฝั่ง สปป ลาว เดินทางมาขายสิ่งขายของ มาซื้อสิ่งซื้อของครับ ตอนนี้ผมก็อยู่ที่ท่าเรือบ้านด่าน อำเภอโขงเจียม พี่น้องฝั่ง สปป ลาว ก็เดินทางมาคือเก่านะครับ ทุกวันเสาร์เพิ่นจะมาหลายแหน่จักหน่อยหนึ่ง นี่ครับ แม่ค้า แม่ค้าเพิ่นก็มาขายสิ่งขายของนะครับ แล้วแต่เพิ่นจะหามาได้ คันถ้าบ่ขายก็ไปฝากครับ สบายดี มาแต่บ้านนี่เนาะ โอ้ มาแต่เมืองเก่า เมืองเก่า มาแต่เมืองเก่า บ้านเมืองเก่าบ่ ชื่อบ้านบ่ ชื่อบ้านแล้วมันเป็นเมืองเก่าแต่ก่อน เป็นเมืองเก่า แล้วก็เลยชื่อบ้านก็เลย เก่าแต่ก่อน เป็นบ้าน เมืองแต่ก่อน เป็นเมืองเก่า พ่อแม่คนนั้น ตั้งแต่โบราณ ตั้งแต่สมัยใดสมัยใด บ้านเมืองเก่า สบายดี ดำไฮ่ดำนาล่ะบ่ ผู้ดำก็ดำบ่ บ่ ใครอยู่ขนาดได้ดำ อีหยังล่ะ เสื้อผ้า คือมีเสื้อผ้า อีหยังหั่น เห็ด เห็ด แม่น อาหารบ้านนา ไปฝากบ่ อีหยังล่ะ ของอยู่ของกินนี่ล่ะติ จักมีหยังอยู่ในกระสอบ บอก บอกบ่ถืก เอา เดินทางมาฮอดมาถึง คือเก่า เนี่ย โอ้ เสาร์วังหันมาอยู่บ่ เสาร์วังหันบ่ได้มา บ่ได้มา ยาก แล้วมาซื้อสิ่งซื้อของไปขายนะครับ เป็นพวกหมากไม้หมากตอก เอ้ย ออกตลาดนำเขาแล้ววะ ฝนตกอยู่บ่ทางนั้น บ่ บ่ ผมบ่ได้ถือแล้ว ข้าวจี่ใส่นู่นแล้วนี่ ข้าวจี่ทางดาว ข้าวจี่แล้ววะ ขอบคุณหลายๆ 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 บ่ได้มา ยาก ข้าวจี่แล้ววะ ได้ย้อนอยู่เนาะ ได้ย้อนอยู่ ใครอยู่ดอกมามีประโยชน์ แม่น บ่ คันมีประโยชน์เพราะว่ามัน มาเที่ยวบ้านนาอีกแล้ววะ มาเอาเงินมาใส่พร้อมเนาะ แม่น มาซื้อสิ่งซื้อของ ขากลับเมือก็ของเต็มกระตา บ่เต็มซื่อๆ หิ้วพร้อมเด้ เอา ข้าวจี่ครับ กินข้าวจี่ เพิ่นเอาข้าวจี่มาฝาก ข้าวจี่ ข้าวจี่ใส่นมแล้ววะ เอา ถ่ายคลิปไปนำ กินไปนำ แล้วก็ได้ปลาตัวใหญ่แท้น้อ อุ้ย เบิ่งแต่หาง เบิ่งแต่หางก็ฮู้ ตัวใหญ่หลาย นี่ครับ เพิ่นมาแต่ฝั่ง สปป ลาว เบื่อแนวกินเนาะ ปูปลาหน้าน้ำ เป็นพวกเห็ดพวกหยังก็ได้ โอ้ย คักหลาย อย่างได้อาทิตย์ก่อนคนหลายอยู่บ่ บ่ได้มาอาทิตย์ก่อน ยากหลาย ถังหยังเนาะ ปลาแดก ปลาแดก ปลาแดกว่ะ เอ้า เห็นภาพขึ้นมาแล้วพุ่น เป็นอีกหนึ่งลำ ได้อีกหยังน้อ ปลาบ่ ถามกัน เอาของไปฝากแล้ววะ ผู้เฒ่าคือจังบ่เห็นเฒ่านี่ตัว อีหยัง จ้อ จ้อ แล้วมันหิวทางเอียงมา เห็ด เห็ด ปลา ปลา ไปฝากหรือไปขาย ไปฝากให้ลูก ฝากให้ลูกแล้ววะ โอ้ย จะเป็นปลาคักปลาแน่เนาะ เออ เบิดบ่อยาก โอ้ย โอ้ย อึดอยู่แนวแล้วบ่ อึดก็เฮ็ดจั่งใดแล้ว อึดก็พากันหิวกันหามมาอยู่ มีแต่ปลาทั้งนั้น หน่อไม้ เอ้ย สองคนมันคือกันเนี่ย ฝาแฝดบ่ ไอ้ลูกน้อง บ่แม่นฝาแฝดเนาะ โอ้ย แฝดคนละฝา แฝดคนละฝา เอา โอ้ย เราก็จัดมาแบบหนักคือกัน มีแต่ของหนักเว้ย เทิงถ่ายเทิงกินคือกัน เออ กินข้าวจี่บ้านเจ้า เพิ่นเอามาฝากดอกจั่งได้กิน อ้าว วันลี่ มาคือกัน เสาร์ก่อนได้มาอยู่บ่ บ่ ลุงบ่ได้มาเสาร์ก่อน วันดี เอาไปจั่งใด ของฝาก เอาไปฝาก ส่วนมากมีแต่ฝากเนาะ ขึ้นฮอดลูกขึ้นฮอดเต้า ฝากไปแล้วเพิ่นก็ส่งเงินมาให้ โอ้ย คักหลาย ผู้อยู่บ้านย้านแต่ลูกเต้าบ่ได้กิน มีหยังดีๆก็ฝากไปเบิดเนาะ เออ แล้วว่า นี่ครับ ตอนนี้ก็เรือเพิ่นก็เริ่มทยอยเข้ามาเรื่อยๆครับ เข้ามาเรื่อยๆ ช่วงนี้มันสวยเร็ว เพิ่นก็มาฮอดเร็วนี่จักหน่อยหนึ่ง สบายดี เออ กินทั้งถ่ายคือกันเด้อ หิว เอ้า นี่ครับ ภาพบรรยากาศ พาย่างจอกมาจักหน่อยหนึ่งครับ จะได้เห็นภาพบรรยากาศ โอ้ย เบิ่งแล้วหิวขึ้นมา เป็นอิหยังเนาะ หน่อไม้บ่ หน่อไม้ หน่อไม้ แม่น หน่อไม้ อันนี้หน่อไม้ต้ม เอามาขายบ่ เอามาขาย เราเอามาขาย เอามาขายตัวป่านนี่เนาะ โอ้ เอามาขายแล้ววะ เกี่ยวปลาแดกอยู่ว่ามีคนพบมานำเพิ่นตี้เนาะ มาขาย แบบงามๆ หน่องามๆ เราต้ม เรานึ่งมาเรียบร้อย เอา เอาผงอันนี้ เออ เอาผงอันนี้ วัยรุ่น วัยรุ่นพากันมาตลาด บ่ต้องหันมาหาผมไป ข้อยบ่ฮู้เด้อ คันฝากไปฝากนี่สิบ่เอานะ เสื้อข้อยบ่มี คันว่าอันนั้น